কইতে কলিঞ্জা ফাটি যার। অউটা আলোচনার মধ্যেদি কিছু স্লিপ অইবো না নি কইন চাই। আমি নবীজির শানো অনু কুনু আজো বিয়ানীবাজার কইয়ার নবীজিরে অলা মারছইন, অউ মাসুম বিল্লাহ ভাইর গজলে মনো অইছে। নবীজিরে মারতে মারতে রক্তয় বেহুশ অইগেছইন, তাইফর জমিনো অলা মাইর মারছইন বেয়াদব অকলে। নবীজি বেহুশ অইয়া পড়ছইন, অজ্ঞান অইগেছইন। আল্লায় জিবরিলরে কইছইন, "যাও, আইজ আর আমার বরদাস্ত আর না।" উহুদর ময়দানো মারছইন, আল্লায় ইলা কইছইন না, অইন্য জাগাত মারছইন, আল্লায় ইলা কইছইন না। আমি গোটা বাংলাবাসী, গোটা বিশ্ববাসী যেরায় আমার ওয়াজরে ফলো করইন, আমার ভিউয়ার, আমি সারারে বিনম্র অনুরোধ করিয়ার, আমার মাতরে যে বালা করি বুঝে, অউ হে আমারে আতার, বুকুর লগে লড়ার। যেরায় আপনার মানে কিকে কইছিল, যারে দেখতে নারী তার চেয়া তেড়া, যেরায় মনে মনে কুনু চান্স পাইলে বা হারাই দিতা। অউ এরায় আর কুন্তা নায়, নবীর দেওয়ানা তাইন। তুমি নবীর দেওয়ানা নি? তুমি নবীর দেওয়ানা নায়, তুমি অইলে গিয়া চুইরখানা বায় কুড়াল হারাইবার চেষ্টা করো, বাটপারি করিও না। আমার আল্লায় আমারে ভাইরাল করছইন কোরআনর আয়াত থাকিয়া। আর বাংলার মানষে কুনু খতম পড়িয়া নায়, আর আমিও পয়সা খরচ করি নায়। বাংলার মানষে আইজ আমারে একে কর, ফ্লাইটর টিকিট করিয়া যাইতে নি না নায়, ইতা কও চাইন বা। আসি নায় নি রে বা, আমার ভাই দুখ নাই নি? আমি কইলাম, "কেনে?" বুলে, "ইতা কিতা ওয়াজ করছত?" বুলে, "কিতা?" বুলে, "বিয়ানীবাজার যে কইলে নবীজিয়ে আগিয়ে মুতিয়া বরাই দিছো।" মাতখান হুনইন জানি হুজুর। আমি কইছি, আমরার নবীজিরে অলা মাইর মারছইন, আল্লায় জিবরিলর জরিয়ায় কইছইন, "যাও জিবরিল, আইজ আমার হাবিবর দুঃখ আমার বরদাস্ত আর না। কও, যদি তাইন ইজাজত দেইন, দুইও ফাল এখানো করি মিসমার মারিলেই।" অতা কইয়া না রে আসিরা। আচ্ছা, অউ কথা হুনার বাদে নবীজিরে বেহুশ করিলাইছইন, জুতা চোট লাগি গেছে, শরীর চোট লাগি গেছে, রক্তয় মাংসয়। অউ মজলিসো আশা আইবার কথা নি? যুবক কই গিয়া আসিছইন, অউ আমি উঠিয়া কইছি, "দূর বেয়াদব অকল। নবীজির দুঃখর কথা কইয়া নবীজিরে মারতে মারতে আগিয়ে মুতিয়ে বরাই দিছইন।" আখতা মুখেদি আমরা বাঙালি ভাষার মানুষ, কথাটা বুঝইন জানি। বাংলার ভাষা আমরা আগা মুতা কই না নি? আমি ওয়াজ ইগু করছি না, ওয়াজ করছি যে অত দুখ দিলা, অউ যে থুড়া আগে শের কইছি, মায়ের নাম আমিনা বিবি, বুর্রা নানির নাম। নবীজির মাইজির নাম আমিনা আর নানিজির নাম বুর্রা। বড় মোটা আশা করি গেছলা যে তাইফর জমিনো মার দেশ আছে, নানি বাড়ি গেলে মাইর খাইতাম নায়। ইতায় সাতাইতা নায় মক্কার ইতা লাখান। ও আল্লাহ, হিনু গিয়া আরো বেশি অবস্থা। অতা কইয়া হতারে দাড়ি মারতে সময় আখতা কইছি, "ওই নবীজিরে মারতে মারতে আগাইয়া মুতাইয়া, আগাই দিছইন, মুতাই দিছইন।" আমি সরল সুজা মাজু, আপনারা নেটো দেখরা। অউ কথা অখান তো আমারে কইলে অই যায় বুলে, "ও বা, ই মজলিসো বড় বড় আলিম অকল আছলা, যেরায় আমারে এখন ধমকি দিরায় আর কইরায়, ফ্লাইটর টিকিট করতে নানি, সিলেটর মানষে তোরে মাথা দুধাই দিছইন, দম ল, আমরা তোর আজরাইলে কইয়ার পরিচয় দিতরা ইতা আমার।" আমারে কও না বুলে, "হুজুর বা, ও বা বেয়াদব, তুমি তো হেদিন বেয়াদবি মাতিলাইছো, আমি তো মানুষ রে বা, আমি আমার থাকি অউ যেগুনতে ইতা কররা আমি কইয়ার, আমার থাকি বড় দেওয়ানা নাই, আমিও নবীর দেওয়ানা, যদি দেওয়ানা অইতা তে কইরা অনে, ও বা, নবীজির খেদমতো, নবীজির জিন্দেগিত এক গাউয়ালি বেটা আইয়া উবাইয়া মুতি দিছে মসজিদে নববীত, এক বদুই আইয়া। তে নবীজিয়ে বাদ ব্যবহার করছইন নি? সাহাবা অকলে কইছইন, 'খবরদার, কুন্তা করিও না। ই বেটায় কিতা লাগি উবাইয়া মুতিছে জানি না, আল্লায় জানইন।' বাদে নবীজির ব্যবহার দেখিয়া কইছে, 'ও এইনু সত্য নবী, ইমান আনিলিছে।' কউক্কা সুবহানাল্লাহ। আচ্ছা, মসজিদো পেশাব করার অগুরে আর মানা নাইবো নি কও চাই? কিন্তু আমি যে আয়াত পড়ছি, "লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা", বা ইজা জা সূরা আমি আর বাংলাদেশ পড়ছি না, আমি ইজা জা থাকি থুড়া আলোচনা করমু। নবীজির আখলাকে হাসানা দেখিয়া, আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা, আমি মুতিয়া পানি লই না। তুমি কিজাত দেওয়ানা? তুমি যে এক ভারতর মেহমানরে দম দিরায়, মেহমান অগুরে জিকাও না, বা কইরাও, বুলে, "ও বা, কথা অখান উড্ড করিস, মিডিয়া তো তোর সামনে বয়, আমারে তুন তুকার করি মাতিলাও, কুনু বয়স, আমি বেজার অইতাম নায়, অখান উড্ড করিস রে বাবা, ইখান তুন বেউশিত মাতিছত না হুশো।" আমি তো, আমারে বড় বড় আলিম অকলে কইতরা, "হজরত, আপনারে বউত অন্তর থাকি মায়া করি, কথা এখান একটা, যেরা বড়া কলসিয়ে লড়ে না, ওই যে তিন টেকি, তিন টেকি যে দেখুন, তিন টেকি।" আমারে এগে কর, আমি তোর আজরাইলে কইয়া। আমি কইলাম, "ইতা মানষর মাঝে আবার আজরাইল কে?" হিগে কর, বল নামাই লইতো, হুজুর। আমি বললাম, "কে?" হিগে কর যাইতে না নি? ও ভাই, আস্তা বাংলাদেশো আইজ 1 মাস 16 দিন, আমার কুনু কথা মিডিয়া ধরিয়া স্লিপ পাইছো নি? আমি তো ফরিস্তা নায়, যদি স্লিপ অয় থুড়া থুড়ি কম বেশ আল্লাহ গেছে, যদি এখান অই গেছে রে বা প্রসঙ্গে, ইখান বালা, এর বাদে আমারে বুলে বেচাবিকি কররা। আমি মাকিত করে কইলাম নি বেচাবিকি কররা করি? কইছি নি? আমার আল্লায় আমারে, হায় রে, হায় রে পিএস অকল, আর হায় রে, আমার পিএস কয়জন আমিও জানি না, আল্লায় জানে। তাইন পিএস। আমার আল্লাহ আছইন। আমি আইজ এক ভদ্রলোকরে কইলাম, কানাইঘাট থাকি ফোন করছইন, কইলাম, "আচ্ছা রে বা, স্লিপ অই গেছে, মানুষ থাকি তো ভুল অয়, আমরা আদমর আওলাদ।" বুলে, "না, তুমার আর হেফাজত অইতো নায়, তুমি যাওগি।" বুলে, "কিতা হেফাজত?" বুলে, "তুমারে আর সিলটবাসী হেফাজতে দিতা পারতা?" আমি বললাম, "আমি তো আমার আল্লার হেফাজতর মধ্যে আছি, মানুষ উছিলা। আপনে কিতা কইতা চাইরা?" যাই হোক, আমি আইজকুর ওয়াজ আর মিডিয়ার বিরোধী অখান কইয়ার, আইজকু দি নায়, আমরা আপনারার মানুষ থাকি ভুল অয়, সসজ্জা করি, তো তৌবা কিতা লাগি আইছে, ভুল থাকি নায়। গুনা করিও, ভুল করিও, মায়ুস অইও না, মায়ুস অইও না, তৌবা করি লইও। তে ইচ্ছাকৃত তো আমি তৌবা করতাম নায় রে বা, কুনু মানষেও করতো নায়। খোদা না খাস্তা, ও অত দিন থাকি যে তুফান মিল চলের, রাইস মিল চলের, দিনে রাইতে ঘুম নাই, বেমারি মানুষ, আখতা স্লিপ অইলো করি, ও অতা করতায় নি? আচ্ছা, আমার আল্লার গেছে থইলাম। আমার আল্লায় কইছইন, "আমার বন্দার মনরে তুড়িও না, লাগে আমার কাবা ভাঙ্গি লইও।" আমার গেছ থাকি থুড়া স্লিপ অইলো করি, ও পর্যন্ত আমারে অবশ্য সারায় নায় দুই একজনে। আমি আল্লার গেছে থইলাম, আল্লায় আপনারার মুখর মধ্যে খায়রে বরকত আতা ফরমাউক্কা। আমি সবর করছি, আমারে চাইতরা না কিতার, দেখি অতা কইলে মৌলানায় কুনু গরম আবেগিক আওয়াজ দেইন নি, আর বাদে অখান নেটো ছাড়ি দিতা। আমি শিয়ান বাফর ফুয়া, আমি শিয়ান মার ফুয়া, আর আমি নবীজির উম্মত। তুমিতাইন নবীজির উম্মত, কেসা উম্মত হ্যায়? যদি আলী আহমদে এক স্লিপ করি লইছে, তে নবীজির গুস্তাখি অইগেছে। হায় রে, নবীর জ্বলায় জ্বলি যাইতরায়। নবীজির উম্মত একে স্লিপ করছে, তারে পিয়ারা ভাষা দেও না। তুমার মধ্যে নবীজির আখলাক কিতা আছে? তুমি আসলে তুমার উদ্দেশ্য বেলেগ, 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 বেলেগ। তুমার উদ্দেশ্য বেলেগ। আল্লায় তুমার মুখো, আমি তুমারে ফোনো জুয়াব দিছি, আমি কইছি সর্বোচ্চ উচ্চ কইছি, আল্লায় বরকত দেউক, আমারে বাদ বাদ ভাষাও করছইন। আর মিডিয়ার যুগেদি কইয়ার আল্লাহ, তারারে বালা সহি ভাষা করার তৌফিক দেও, আর যদি করইন না, তে আমারে ধৈর্যর তৌফিক দেও। কউক্কা আল্লাহুম্মা আমিন। আমরা নবীজির উম্মত, সায়াদখুলুনা ফি দীনিল্লাহি আফওয়াজা, ইজাজা পড়ছি, প্রসঙ্গে বাদে আলোচনা করমু। নবীজির আখলাকে হাসানা দেখিয়া, সায়াদখুলুনা ফি দীনিল্লাহি আফওয়াজা। নবীজিয়ে বাদ ব্যবহার করছইন না, যদি করতা, তে আফওয়াজা, জমাত জমাত, দল দল করি, ই কুফারে মুশরিকিন অকল নবীজির গেছে আইয়া সরে তসলিম করিয়া ইমান আর ইসলাম কবুল করলা না অনে। আমরা অউ নবীর উম্মত, আল্লাহ হামেশা আমরারে বালা ব্যবহার আর আখলাকে হাসানা করার তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন।